އެފްރިކާގެ އިސްލާމީ ގައުމެއް ކަމަށްވާ ސޯމާލިޔާގެ ދައުލަތާ ދެކޮޅަށް ބަޣާވާތް ކުރުމަށްފަހު އެގައުމުން ވަކިވެގެން އުޅޭ ސޯމާލީލޭންޑް އަކީ މިނިވަން ގައުމެއް ކަމަށް އިޒްރާއީލުން ގަބޫލުކުރުމުން ދިވެހިރާއްޖޭން ކުށްވެރިކޮށްފި. ދިވެހި ސަރުކާރުގެ ފަރާތުން ފޮރިން މިނިސްޓަރ ޑޮކްޓަރ އަބްދުﷲ ހަލީލް މިހެން ވިދާޅުވީ، އޯގަނައިޒޭޝަން އޮފް އިސްލާމިކް ކޯޕަރޭޝަން، އޯއައިސީގެ ހާރިޖީ ވަޒީރުންގެ ފެންވަރުގަ ސައުދީ އަރަބިއްޔާގެ ޖިއްދާގަ ބޭއްވި 22 ވަނަ އެކްސްޓްރާ އޯޑިނަރީ ބައްދަލުވުމުގަ ވާހަކަ ދައްކަވަމުން. މި ބައްދަލުވުމަކީ ސޯމާލީލޭންޑަކީ ވަކި ދައުލަތެއް ގޮތުގަ ބަލައިގަތުމަށް އިޒްރާއީލުން ނިންމި ނިންމުމާ ގުޅޭ ގޮތުން މަޝްވަރާ ކުރަން ބޭއްވި ބައްދަލުވުމެއް. މި ބައްދަލުވުމުގަ ތަގްރީރު ކުރައްވަމުން މިނިސްޓަރ ހަލީލް ވިދާޅުވީ، މި ނިންމުމަކީ ސޯމާލިޔާގެ މިނިވަންކަމާއި ސިޔާދަތަށް އުނިކަން ލިބޭ ބައިނަލްއަގްވާމީ އުސޫލުތަކާ ކަނޑައެޅިގެން ހިލާފު އަމަލެއްކަމަށް. އަދި އިޒްރާއީލްގެ މިފަދަ ނިންމުންތަކާއި ދިވެހި ސަރުކާރުން ކަންބޮޑުވާކަން ފާހަގަކުރައްވާ މިއީ އަލިފްދާލުގެ ޗާޓަރސްއަށް ވެސް ފުށުއަރާ ކަމެއްކަމަށް ވަނީ ވިދާޅުވެފަ. މީގެ އިތުރުން މެދުއިރުމަތީގެ ސަރަހައްދެއްގެ މަސްރަހު އަލިއަޅުވާލަމުން ހަލީލް ވިދާޅުވީ، ފަލަސްތީނުގެ ބިންތަކުގަ އިޒްރާއީލުން ހިނގަމުންދާ އަނިޔާވެރި އަމަލުތައް އިތުރުވެފައިވާ މި ދަނޑިވަޅުގަ ބައިނަލްއަގްވާމީ ގާނޫނަށް އެގައުމުން އިޙްތިރާމް ނުކުރުމަކީ ކަންބޮޑުވާންޖެހޭ ކަމެއްކަމަށް. އޯއައިސީއަކީ 57 ގައުމެއްގެ މައްޗަށް އެކުލެވިގެންވާ މުސްލިމު އުއްމަތަށް ދިމާވާ ގޮންޖެހުންތައް ހައްލުކުރުމަށާއި ފަލަސްތީނުގެ ހައްގުގަ އަބަދުވެސް ވަކާލާތު ކުރަމުން އަންނަ ޖަމިއްޔާއެއް. 1976 ވަނަ އަހަރު މި ޖަމިއްޔާގެ މެމްބަރަކަށް ވުމަށްފަހު ރާއްޖޭން ވަނީ އިސްކޮށް ހަރަކާތްތެރިވަމުން.